వాటర్ఫాల్ చూసేటప్పుడు ఏం కాదు కానీ వాటర్ఫాల్ చూసి పోయేటప్పుడు మాత్రం సుక్కలు కనబడతాయి. హలో ఫ్రెండ్స్, ఈరోజు మరొక అద్భుతమైన వాటర్ఫాల్ అయితే మనం చూడబోతున్నాము. కెర్రాకుండా అటు వాటర్ఫాల్ మాత్రం ఉంచలి వాటర్ఫాల్. చూద్దాం ఎట్లుందో. సేమ్ పాలలాగా ఉంటుందంట. పాలు మనం పైనకి వెళ్ళి పోస్తే ఎట్లుంటుందో అట్లుంటుందంట. చూసిన వాళ్ళు చెప్తున్నారు. మనం రియలిస్టిక్గా వెళ్ళి మనం చూద్దాం కాబట్టి ఇప్పుడు ఎలా ఉందో చూద్దాం. భారతదేశంలోనే అత్యంత శక్తివంతమైన వాటర్ఫాల్స్లో ఇది కూడా ఒకటి. ఎందుకో పూర్తి వివరాలేంటో తెలుసుకుందాం రండి. అలాగే వీడియోని మాత్రం పూర్తిగా చూడండి. కంప్లీట్ డీటెయిల్స్ ఇస్తాను మీకు. కర్ణాటక రాష్ట్రంలోని సిర్సి నుండి దాదాపుగా 35 కిలోమీటర్స్ దూరంలో అయితే ఈ వాటర్ఫాల్ ఉంది. ఈ వాటర్ఫాల్స్కి అయితే చాలా పెద్ద చరిత్ర ఉందని చెప్పొచ్చు. అదేంటంటే 1845లో అప్పటి బ్రిటిష్ కలెక్టర్ జేడి లూషింగ్స్టన్ ఈ వాటర్ఫాల్స్ని అయితే కనుగొన్నాడు. సో అతని పేరు మీదుగా అయితే ఈ వాటర్ఫాల్స్ని పిలిచేది. అంటే ఈ వాటర్ఫాల్స్కి 2 పేర్లు ఉన్నాయి. ఒకటి లూషింగ్టన్ వాటర్ఫాల్, ఇంకొకటి వచ్చేసి ఉంచల్లి వాటర్ఫాల్ అంటారు. ఈ వాటర్ఫాల్స్కి మరొక ప్రత్యేకత ఉంది. అదేంటంటే 365 డేస్ ఏ సీజన్లో అయినా ఈ వాటర్ఫాల్ వస్తూనే ఉంటాయి. అంటే మీరు ఎప్పుడైనా వెళ్ళొచ్చు, ఎప్పుడు చూడాలనుకుంటే చూడొచ్చు. కానీ అక్టోబర్ నుండి మార్చి వరకు అయితే హెవీ వాటర్ఫాల్ వస్తుంది. ఆ వాటర్ఫాల్ మనకి కన్నులో విందు చేస్తుంది పక్కగా. అలాగే వాటర్ఫాల్ని క్లౌడ్స్ చుట్టేస్తాయి. మిల్క్ పోసినట్టే ఉంటుంది వాటర్ఫాల్ అయితే. రెయిన్బో అయితే ఇంకా నెక్స్ట్ లెవెల్ పో. ఈ వాటర్ఫాల్ అగ్నాశిని నదిలోని ఒక చిన్న కాలువ ద్వారా అయితే ఈ వాటర్ఫాల్ క్రియేట్ అయింది. దాదాపుగా 380 ఫీట్స్ హైట్ నుండి వాటర్ఫాల్ కిందకు పడుతూనే ఉంటుంది. ఇప్పుడు ఈ వాటర్ఫాల్ని ఎలా చేరుకోవాలో చూద్దాం రండి. ఈ వాటర్ఫాల్కి నియరెస్ట్ రైల్వే స్టేషన్ వచ్చేసి సిర్సి టౌన్ ఉంటుంది. అలాగే ఎయిర్పోర్ట్ వచ్చేసి గోవాలోని డబోలిమ్ ఎయిర్పోర్ట్, అంటే గోవాకి దగ్గరలోనే ఉంటుంది ఈ వాటర్ఫాల్. బై రోడ్ నుండి వస్తే కనుక మీరు బెంగళూరు నుండి సిర్సికి 480 కిలోమీటర్స్ దూరంలో ఉంటుంది. సిర్సి నుండి ఉంచల్లి వాటర్ఫాల్స్కి జస్ట్ 35 కిలోమీటర్స్ దూరంలో మాత్రమే ఉంటుంది. మీకు రావడానికి ఎలా కంఫర్టబుల్గా ఉంటే అలా చూసుకొని రండి. సార్ సూపర్, సార్ సూపర్. కనబడదు, కాకపోతే కనపడదు. వావ్, అయ్యయ్యో కనిపిస్తలేదు. బాబా బాబా, ఇంకా కిందికి పోవాలి. ఇంకా కిందికి పోదాం మనం. మళ్ళా ఇంకా కిందికి పోవాలి. ఇక్కడ ఏం కనిపిస్తలేదు. ఫాగుంది అంతా. కింద బాగుంది. ఇంక ఇక్కడ రండి. వావ్, సూపర్ అంటే సూపర్. కిర్రాకున్నది. చూడండి. బాబా కేక. ఇంకా కిందికి వెళ్దాం. ఇప్పటివరకైతే ఇంకెవరు పోలే. అంటే దారుణమైన ట్రెక్కింగ్ అయితే ఏం కాదు. నార్మల్గా మనం నడుచుకుంటే వెళ్ళొచ్చు. కాకపోతే జాగ్రత్తగా జారుతుంది. ఇది వర్షం పడ్డప్పుడు మాత్రం జారుతుంది. చూసుకుంటూ రావండి. బాబా సౌండ్ బీభత్సంగా వస్తుంది. వేరే లెవెల్ అసలు. యాక్చువల్గా ఇక్కడ రావాల్సింది మనకు డ్రోన్ షాట్స్ రావాలి. కానీ డ్రోను వర్షం పడుతుంది కాబట్టి కష్టం వేసారి బిస్కెట్ అయిపోయింది ఇక మనకి. ఇదే వాటర్ఫాల్ మజాకా ఇది. ఇంకా కిందికి వెళ్ళొచ్చట. ఇంకా కిందికి వెళ్ళొచ్చు. మళ్ళీ ఇంకా ఇవేంది కదా, మళ్ళీ ఇంకా కిందికి వెళ్దాం. ఒక్కసారి వ్యూ పాయింట్ చూద్దాం ఇక్కడ. బాబా ఏక. అగ్గో, అది లాస్ట్ వ్యూ పాయింట్.
ఈ వాటర్ఫాల్ గురించి ఇంకా ఏమైనా డౌట్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి, పక్కాగా ఇన్ఫర్మేషన్ ఇస్తాను. వీడియోని మాత్రం వెంటనే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. టాటా, బాయ్ బాయ్. వాటర్ఫాల్ మాత్రం సూపర్ ఉంది, ఒక పాల సముద్రం లెక్కన ఉంది. ఈ వాటర్ఫాల్ చూసేటప్పుడు ఏం కాదు కానీ వాటర్ఫాల్ చూసి పోయేటప్పుడు మాత్రం సుక్కలు కనబడతాయి. మనం కిందికి పోతుంటే స్టెప్స్ కిందికి వేసుకుంటూ పోతాం కాబట్టి ఏం ప్రాబ్లం ఉండదు. వస్తుంటే మాత్రం పైకి ఎక్కాలి కదా, లెగ్స్ అన్నీ ఫుల్ పెయిన్ వస్తాయి. సో మెల్లిమెల్లిగా ఆగుతూ రండి. సూపర్ అంటే సూపర్ ఉంది వాటర్ఫాల్ మాత్రం, ఒక పాల సముద్రంలా ఉంది. పైనుండి ఎవరో పాలు పోస్తున్నట్టు. ఆడ వ్యూ పాయింట్ కూడా చాలా అంటే చాలా అద్భుతంగా సూపర్ అంటే సూపర్ ఉంది. కిర్రాకైనా చెప్పొచ్చు. అగో వర్షం తగ్గింది. డ్రోన్ షాట్ మిస్ అయింది అబ్బా.